హాయ్ ఎవరోన్ వెల్కమ్ టు అవర్ ఛానల్. ఇవాళ వీడియోలో ఇప్పుడిప్పుడు వస్తున్న వెదర్ అప్డేట్ గురించి తెలుసుకోబోతున్నాం. గుడ్ న్యూస్, నేడు ఏపీలోకి నైరుతి రుతుపవనాలు, తెలుగు రాష్ట్రాల్లో ఉరుములు మెరుపులతో కూడిన వర్షాలు. తెలంగాణ మరియు ఆంధ్రప్రదేశ్లోని ఏ జిల్లాలో వర్షాలు పడనున్నాయో తెలుసుకునే ముందు మీ అందరికీ వచ్చిన రిక్వెస్ట్ ఫ్రెండ్స్, ఈ వీడియోని లైక్ చేయనట్లయితే ఖచ్చితంగా ఓ లైక్ చేయండి ఫ్రెండ్స్. మీరు ఇచ్చే ఒక లైక్ నాకు ఎంతో సపోర్ట్ అండ్ ఎంకరేజింగ్గా ఉంటుంది. అదేవిధంగా కింద కనిపించే రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ పైన ట్యాప్ చేసి మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. వివరాల్లోకి వచ్చినట్లయితే తెలుగు రాష్ట్రాల్లోని ప్రజలకి శుభవార్త చెప్పింది. ఎండలతో సతమతమవుతున్న ప్రజలకు వాతావరణ శాఖ చల్లని కబురు. నేటి సాయంత్రానికి నైరుతి రుతుపవనాలు ఏపీలోకి ప్రవేశిస్తాయని అమరావతి వాతావరణ అధికారులు వెల్లడించారు. ఇప్పటికే తీర ప్రాంతాలన్నీ దట్టమైన మేఘాలు కమ్మేశాయని పేర్కొన్నారు. నైరుతి రుతుపవనాలు చురుగ్గా కదులుతున్నాయని చెప్పారు. నైరుతి రుతుపవనాల రాకతో ఉత్తర కోస్తాంధ్ర యానాంలో తేలికపాటి నుంచి ఓ మోస్తారు వర్షాలు కురనున్నాయి. ఉరుములు మెరుపులతో కూడిన వర్షాలు 1 లేక 2 చోట్ల కురిసే అవకాశం ఉందని అమరావతి వాతావరణ కేంద్రం పేర్కొంది. గంటకు 30 నుంచి 40 కిలోమీటర్ల వేగంతో ఈదురు గాలులు వీస్తాయి. రేపు తేలికపాటి నుంచి ఓ మోస్తారు వర్షాలు లేక ఉరుములు మెరుపులతో కూడిన వర్షాలు 1-2 చోట్ల కురిసే అవకాశం ఉంది. ఇక ఎల్లుండి సైతం ఈ ప్రాంతాలకు వర్ష సూచన ఉంది. ఉమ్మడి శ్రీకాకుళం, విజయనగరం, విశాఖపట్నం జిల్లాలో పలు ప్రాంతాల్లో వర్షాలు, పిడుగులు పడే అవకాశం ఉంది. పిడుగులు పడే అవకాశాలు ఉన్నాయని విశాఖ వాసులు జాగ్రత్తలు తీసుకోవాలని ఏపీ వెదర్ మ్యాన్ వివరించారు. ఇక దక్షిణ కోస్తాంధ్ర, రాయలసీమ ఈ 2 ప్రాంతాల్లో మరో 2 రోజులు ఉరుములు మెరుపులతో కూడిన వర్షాలు కురిసే అవకాశం ఉందని అమరావతి వాతావరణ కేంద్రం పేర్కొంది. ఇక తెలంగాణ విషయానికి వచ్చినట్లయితే తెలంగాణలో ఉరుములు మెరుపులతో వర్షాలు కురనున్నాయి. ఈ మేరకు వాతావరణ శాఖ ఎల్లో అలర్ట్ జారీ చేసింది. ఆదిలాబాద్, కొమరంభీం, ఆసిఫాబాద్, మంచిర్యాల, నిర్మల్, నిజామాబాద్, కరీంనగర్, పెద్దపల్లి, జయశంకర్, భూపాలపల్లి, ములుగు, భద్రాద్రి, కొత్తగూడెం జిల్లాలో వడగాలులు వీచే అవకాశం ఉంది. కొన్ని జిల్లాల్లో తేలికపాటి జల్లులు కురిసే అవకాశం ఉంది. ఉదయం చల్లని గాలులు వీస్తుండగా మధ్యాహ్నం ఉక్కపోత ప్రభావం అధికంగా ఉంటుందని, హైదరాబాద్లో 40 డిగ్రీల ఉష్ణోగ్రతలు నమోదయ్యాయని వాతావరణ శాఖ అధికారులు వెల్లడించారు.